來鄉親啊，繼續來看這个新北市的三重埔日前發生著槍擊案，因為前女朋友欲來撤銷著保護令，閣佮新交的男朋友按呢成雙入對，形影不離，予這个嫌犯是真掠狂，竟然去共開槍，近距離共連開三槍，煞來開始來走路。啊，因為用這个公共電話佮厝內底人聯絡，去予控著，警方佇咧24小時內就掠著人囉。另外，閣有真驚險的代誌，就是著槍的這一男一女手術進前 PCR 驗出是陽性確診，好佳哉，承辦的環境攏是陰性。家己知影無路通走，敢若會當乖乖就範？這位穿烏衫的查埔人，就是昨昏暗時三重埔槍擊案的嫌犯。當來到案發現場，姓林的嫌犯佇遐等真久，只看著前女朋友和現任男朋友出現，隨衝去頭前，三个人佇亭仔跤冤家。想欲到姓林的嫌犯隨提手槍對兩个人開槍。小姐倒邊跤頭趺著槍，男朋友正邊胸口嘛著槍，警察到場共𪜶送病院治療。兩个人佇手術頭前驗出 PCR 陽性，好佳哉在場環境快篩了後攏陰性。毋過雙方到底有啥物冤仇？原來姓林的嫌犯敢若不滿前女朋友申請保護令，要求撤告無成功，加上前女朋友講話共嗆聲，閣和新歡出出入入，雙方原本欲談判，毋過姓林的嫌犯情緒失控，對兩个人開三槍。伊犯案了後，隨騎車離開現場，走去三重埔市立病院，鍘一台客停車逃走。上尾佇苗栗竹南予警方掠著。他朋友也知道他有涉及槍擊案件，所以不敢接近他，就是在便利商店的公用電話是要打給他的親屬了。那麼這開槍是要置他們於死地嗎？面對記者的問題，嫌犯完全無講話，佇街路開槍挑戰公權力，閣想欲換衫逃走，上尾也猶是愛面對刑責。華視新聞看起來，趕快訂閱我們的華視新聞 YouTube 頻道，歡迎按讚、訂閱、開啟小鈴鐺，最新最及時的資訊要提供給你。